뼈가 좀 크네. 그래 내가 큰 것도 딸 작은 거 주고. 너도 늙어봐. 맛있지? 목이 허전해. 맛있지? 맛있다. 어쩌지? 불이 날려있어. 어느 정도 익었는지가 안 보이네. 산성유리나 대청유리 바라피우다. 늘 방송만이나 방송만이나 익었지? 잠깐 저걸 안 건지는데.
잘 먹겠습니다. 잘 먹겠습니다. 맛있겠다. 자, 딸랑구. 한번 먹어도 된다. 자, 먼저 줄게. 아이, 맛있는 거. 딸랑구 먼저 먹어야 가야지. 딸랑구 미식 가잖아. 나 그거 우거지. 이거지. 땡큐. 감자도 하나 놔줄까? 뜨거운데. 자리가 있어? 어? 자리가 있나? 여기다 넣으면 돼. 사랑이 넘치는구만. 그럼. 딸랑구 제일 사랑하지, 엄마가. 아들 필요 없어. 딸이 최고야. 많이 드셔. 그래, 많이 먹자. 그런 위험한 발언을 하더니. 아, 또 냄새 좋다. 혹시 뭐, 간이 딱 맞네. 아, 맛있다. 역시 중국이야. 좀 하는구만. 아이, 뭘. 불 끌까? 그래, 너무 꺼, 뜨겁지, 꺼. 우리. 그치. 또 식으면 켜고. 뼈 짠. 좀 맵네. 매워. 좀 매워야지. 왜 그러네? 또 뜨겁지? 뜨거워. 엄마 뼈 좀 크네. 엄마 되게 작다. 아이, 그냥 먹어. 뼈가 되게 작네. 아이, 그냥 먹어. 말도 못해? 그래, 내가 큰 것도 딸 작은 거 주고. 간이 쫙 뺐네. 고기가 간이 쫙 빼 맛있네. 내가 그 말 할라 했는데. 손수 쳤네. 그럼. 아, 맛있다. 음. 오늘 또 가식하겠네. 등 따숩고 배부른 게 최고야. 배추 시래기. 배추 시래기도 맛있어. 같이 섞고 짜.
부드럽다. 먹는데 정신 팔려 말이 안 나오네. 먹어. 감자 딱 알맞게 익었네. 그럼 누군데? 그럼. 음. 쉽지 않은데. 음. 잘했어. 그럼 감자탕이 밥을 불러. 밥도둑이야. 음. 또 우거지가 진짜 맛있네. 매워서 콧물이 나. 아우 매워. 김치 먹을 시간이 없네. 이야. 김치 먹을 시간이 없어.
밥을 더 먹을까? 그만 먹을까? 맘대로. 오, 오지가 다 먹어야 돼. 안 될 것 같은데? 안 돼? 오늘 입 찢어지네 오늘. 어? 입 찢어져. 아, 자꾸 홀로. 숟가락이 고만한데 그만큼 올리는 거 그러지? 나도 한 입만 한번 해보려고. 응? 한 입만. 아, 나 입 크네. 이 맛이야. 배는 부른데 밥은 한 숟갈 더 먹고 싶은데. 어찌 생각하나? 더 먹어. 응? 더 먹어. 밥을 한 숟갈을 더 가져올까? 기다려. 땡기었구만. 내 밥그릇 들고 가야지. 밥이 한 숟갈이 아니야. 한 공기인데? 한국자 봤네, 한국자. 한 주걱. 국자로 푼 거 아니야? 이거 국자로. 아니, 국물에 말아 먹어야지. 그렇지. 그럼. 넘었어. 아, 돼지비를 갖고 왔어야 되나? 한 돼지비 말아야 되나? 그냥 밥그릇에 말지. 생각해보고 말할 거야. 밥 더 줄까? 아니? 1kg. 난 고기 먹어야지. 그래, 이리 와. 그래, 이리 와. 다 먹어.
이리 와. 이리 와. 너를 먹어주겠어. 그것도 국물 많은데. 와 진짜 정신없이 먹다. 엄마는 정신없이 말아먹었다. 완전. 뼈다귀에 홀렸다. 그만. 배가 너무 불어단자. 곧 터진다. 그럴 것 같다. 우와. 근데 과식을 안 할 수가 없잖아. 우와. 감자탕을 앞에 두고. 우와. 밥을 부른댔지? 응. 이놈의 등뼈가 밥을 불러서. 또 들어와 들어와. 들어와, 들어와. 배에서 들어와 하나. 들어와, 들어와. 계속 들어와, 들어와. 그냥 한번 삶아가지고 물을 버리면 이렇게 기름도 덜해. 기름기도 쪽 빠지잖아. 냄새도 빠지고. 어디 갔는데 지금. 후식 타임. 배는 불러도 차는 한잔 해야지. 그래 좋아. 오늘은 결명자차로 한잔 할까? 아니 커피 바닥 코코넛. 에이씨. 물은 여기다 놓고 물 찾았네. 물 한 잔 먹고. 오늘은 바닥 코코넛이 땡기는구만. 오늘 땡기 뭐가 그래? 배추전도 땡기고 바닥코코넛도 땡기고. 오늘 먹고 싶은 게 좀 많은 사람이야. 오늘 자꾸 네 입에서도 들어와. 아침부터. 네 입에서도 들어와. 자꾸 들어와. 아 이제 배추전 생각도 안 난다. 근데 배추전 맛있는데. 커피를 한 잔 마셔볼까? 아이쿠. 뜨거워. 따뜻한 게 아니고 따뜻해. 뜨끈뜨끈해. 뜨끈뜨끈. 따뜻하다고. 그래 따뜻하다. 아 좋다. 나이가 먹긴 먹었어. 이런 거 그래. 거들떠도 안 봤는데. 이건 나이 먹는 사람만 먹는 거. 그럼 연령대가 좀 높은 사람들의 취향이지. 몇 개나 먹었다고. 어? 나이가 몇 개나 먹었다고. 좀 먹었지. 맛있다. 찍어 먹어봐. 나 안 먹으려고 그랬는데 진짜 맛있어. 니 먹는 거 보니까 좀 푹 담가갖고 불어야지. 씹을 것도 없게. 이 커피 맛이 쫙 배들어야지. 커피 맛이 그래. 쫙 배드는 게. 엄마 입에도 아주 맞춤 맞지? 나이가 먹었으니까. 나도 나이 몇 개 안 먹었다. 아휴 그러시구나. 그럼. 아 몰라 뵈서 죄송합니다.
나는 많이 안 다네. 좀 단데. 왜 작아졌어? 맞아. 작아지고 양도 줄고. 엄청 컸었는데 옛날에. 맞아. 한 이만했던 것 같은데 길이가. 그래 두께도 넓이도 더 넓고 응. 컸어 이렇게. 앙증 맞아졌네. 앙증. 한 이 정도는 더 컸지. 그럼 더 넓고 많이 줄었대. 삭막해 세상이. 이제 자꾸 물가가 올라가지. 먹고 살기 힘들어. 옷에 외식 한 번 하면 돈이 얼마고 거의 10만 원 돈이요. 외식도 못해. 너무 잘 어울려. 외식도 못해. 집에서 만들어 먹어야지. 그럼 몸속어만 좀 하면. 아니 별로 안 추운데 그 스카프는 왜 했대? 아침에 추웠어. 그러시구나. 맛있지? 너도 늙어봐. 맛있지? 목이 허전해. 맛있지? 맛있다. 급발진 좀 하지. 왜 이렇게 급발진이야? 이 기복이 왜 이렇게 심해? 너도 늙어봐. 금방 좋았다가 금방 싫어지고 그래. 안 늙어봐서 모르지. 당연하지. 나는 젊어봐서 알아. 젊어. 좋겠네. 그럼 다 겪어서 다 얼마나 알아. 좋은데. 다 알아서 좋겠다. 아는 것만 알아서 좋겠다. 이런 날이 겨울에 날이 따시잖아. 그러면 이제 봄 여름이 막 병충해가 심해. 그렇구나. 농사꾼이세요? 네. 코딱지만 텃밭 하나. 안네. 텃밭 하나 하면서 사실 모르는 게 없어요. 안네. 어릴 때 농사 좀 졌어요. 내도 시골 출신이에요. 농사 맛 좀 봤구만. 네. 아 배부르다. 잘 먹었다 오늘도. 배가 불러서 커피 남기겠습니다. 그런 것까지 보고 안 해도 되는데.